กิจธุระจำเป็นบอกไว้หนังได้มา นำคณะมาบอกเล่า ให้พอทุกคนได้เข้าใจ เจ้าของสถานถิ่นที่โอกาสนี้เคยพูดไว้ พอวันดีนำหนังมาขับไง สิ่งศักดิ์สิทธิ์ได้เลื่อมใส พี่หนูนุ้ย มันแยกกันไม่ออกจริงๆ ผมคิดถึงเพ็ญนภาก็คิด คิดถึงแม่ก็คิด ใช่ มันลำบากอยู่บนทางสามแพร่ง อีกอันนี้ลบไปที่เมียกับประนี่แม่ คันนี้กว้าวแม่กับประนูเมีย ขึ้นเสียงหัวเลยหนูนุ้ย มันลำบากนะพี่หนูนุ้ย ครับ คนเรานั้นเนี่ย แม่กับเมียนี่ ถ้าทำไม่ดีเดี๋ยวเป็นปัญหากันมาก ใช่ แม่บางคนไม่เข้าใจลูก แต่แม่ไม่เข้าใจเพราะลูกวางตัวแหล่ถ้าเหมือนกับว่าเด่นเรารักเมียว่ากูด้วยนะ เมียว่าเราก็เตะโยดใจกันว่า ได้เมียแล้วยังโยแต่กับแม่ ต้องทำให้ถูก ป้อมติงแล้วเนาะ เป็นยังไง อ๋อ ลำบากเพื่อน เมียนั้นกายอยู่ปากนั่ง เกิดโรคอยู่ ให้ชวนแม่หนู ล้มรถหัวก็แหกอยู่โรงพยาบาลระโดด กันนี้ไปเตะเมียกับประนี่แม่ กันนี้ไปเตะแม่กับประนี่เมีย ทำไม่ตก พี่หนูนุ้ยทำยังไง ตัดสินใจนั่งร้องคาราโอเกะอยู่แก่หัวใจ รุง แม่มันแต่งคักเลยนะ เตะทำปลื้อ พี่หนูนุ้ย ผมคิดถึงเป็นจริงๆ อันนี้ ไอ้ชวนแม่เขาไม่รู้อยู่ไหน ตืบกันไม่พบ ลำบากคนเรากว่าป้ามอม ไม่รู้แกไปไหน ถ้าว่าตาย หรือว่าปันปลื้อกัน ทำปลื้อเจียน เรานั่งพักผ่อนตรงนี้แล้วตัดสินใจกลับบ้านก่อน กลับบ้าน ใช่ พอที กูก็ใจโลกเนี่ย เพื่อแม่มจะกูคิดถึงแล้วเนี่ย รบกันทุกวัน เรารบกันใจมันหลายจริง คนเรามันลำบาก กูตั้งแต่จะไม่บรรพบุรุษนู่นหรอกเมีย แต่มารักก็ไม่แรกรักมันดี แรกรักเขียนจดหมายกันกว่าเพี้ย แควนคอแมวกันปีเหลือ ทำไมแมวบ้านเขามาหากินบ้านเรา กูเขียนจดหมายรักเจ้าของแมวเท่าฟ้า ทีนี้เจ้าของแมวเขียนตอบมารักเจ้าของจดหมายเท่าวัน กูเขียนตอบไปแล้วรักเจ้าของแมวเท่าฟ้าวันรวมกัน ปีหนึ่งว่าไงได้แต่งงานกัน วันแต่งงาน วู้ กันคนจังเสีย ดูไปไหนหมด แกงนกเหียกสองตัวเหลือมึงเลย แม่มแต่งงานแกงนกเหียก แล้วฮันนีมูนกันไปงานกันเนี่ย ประเทศน้อยไต้หวัน คนรวยเลยไปไต้หวัน คนจนเราตายด้น ตายด้น ลูกต่อรีสอร์ท นอนรักเราที่จ้องได้ อย่าปอมเจ้าของรีสอร์ทหยิกหนูมาตั้งบนพุงคู คอยอย่าหูบองลา เส้นกันแก่ตายอยู่คู อันแรกรักกัน พออยู่ไม่กี่วัน อย่าปอม รบกันกับเมีย ไม่ได้ทำปลื้อเรื่องรบเมียนี่มาแต่บรรพบุรุษ ตึงแต่นี้กูคนโรมวยกูจัดหมด มึง กูจัดหมด กูออกอาวุธจัดเวลารบกับเมีย นู่นๆ ต่อยดีจริง มวยออก กูใจอ่อนแปร คนเดียวนี่ที่กูต่อยแปร กูได้แต่ไปต่อยอัดใหญ่ ใช่ กูไปแลกกันเหมือน ยก 1 ถึงยก 7 ตำแกตายแล้ว พอยก 5 กรรมการนับปันปลื้อแกสั่นหัว เห็นอย่างนู้นอยากก่อมาลอด พอนับ 7 สั่นหัว ไม่สั่นหัวเพื่อกรรมการจัดเปรตเล่นปลาหนูเท่าใดไม่รู้ นับกู 1 พอนับ 1 กูอยากก่อ นับ 2 อยากก่อ นับ 3 กูอยากก่อ พอนับ 4 ตรงนั้น พอนับ 7 ตรงนั้น จอย ตามกูว่ามึงเก้เรือบินมา เด็กมา กูสั่นหัว จับกูแปรปรามพร ไอ้มึงใจไม่อยากก่อเลย อยากปลื้อว่ากูเดินไป เดินแล้วแต่เอาหน้าก่อนแล้ว มันเหนื่อยกว่าเพื่อน คิดถึงลูก คิดถึงเมีย คิดถึงพ่อ พ่อพี่หนุ่ยยังมีครับ โอ้ย ร้อยตายพ่อหนุ่ยกว่าเพื่อน โยมันกับ ไอ้เรื่องจุ้งแล้วก็ยาว หน้าอกลาย กินต่อมจากการปากัน เกี่ยวอยู่เจ๊ก เจ๊ก เจ๊ก ไปยืนอยู่หน้าโรงเรียนหัว นายหนุ่ยอยู่ปอดที่กูจำได้ ไปตามนายหนุ่ยไอ้ที่ว่าใจเด็ก เด็กไปถึงบอกครู คุณครูคะ ไม่ทราบผู้ปกครองใครมา ครูว่าหน้าตาเป็นยังไง ตัวสูงๆ ลายๆ กินใบไม้เป็นอาหาร ว่า เด็กไปแลตังโรงเรียนเลย ผมเด็กนึกว่ายีราฟเลย ตัวสูงๆ ลายๆ กินใบไม้เป็นอาหาร เดี๋ยวเรานั่งพักผ่อนตรงนี้พี่หนุ่ย อันนี้นั่งพักผ่อนนี่ ไอ้นี่ในช่วงระยะเวลาที่พักผ่อนที่นอนเราคลายเครียดกัน ตายปะหน้ากันน้อง อ๋อ กูเรื่องตายปะหน้าก็กูใจก็แปล เพี้ยน ว่าต่อกลอนกัน ต่อกลอนก็ไม่แปล กูได้เป็น กูไหนนั่งก้มกันแต่แรก นี่ แกล้งกันกับนั่งต้มแต่แรก กูนั่งเลยก็นั่งปลาต้มไอ้ลูกมี่ มึงเจอเปลือ กูเจอนั่งปลากุด แล้วกูแลว่า กูกุดแก่ต้มมีเต็มต่อเลย นั่งปลากุดเต๋อ ปันปลือมั่งเลย แกล้งกันจะน้ำหน้าเมือง เพี้ยนเดือน 10 จำได้เลย ช่วงหัวค่ำกูยอมรับว่ากูเทียบเปรียบนั่งต้มอิด พอหัวรุ่งตรงนั้นกูมัดเต็มที ไอ้ผมก็ยังนั่งต้มยังหนากูอยู่อิด อ๋อ ไปรุ่งแล้วมึงนั้น เฮ้ย ตำปลือนั้นดี ไตปลาต้มไอ้ลูกไม่เห็น มึงนั่งเลย กูปลากุดนะ ร้องหนังตะลุงได้ดูหนุ่ย ครับ ลองร้องดูที บทนางเอกกับพระเอกครับ บทอะไรก็ได้ มึงเอาเบี้ยเบิกโรงมา 200 ทิพย์ เอ้า มาเบิกโรงอะครับ เดี๋ยวใจนี่ โอ้ไม่เลย กูนู่นบนนู่นทำทีวี ทำสตูดิโอนู่น เฮ้ย จำกับไม่ออกไม่ได้เบี้ย เฮ้ย เฮ้ย มึงไปเลยแล้วเบิกโรงมา ก็ดี เฮ้ย โอ้ เดี๋ยวผมให้เอง เอา นี่ ตังค์เอาไป 300 อ่ะ ได้ ไปเลยแล้วเบิกโรงมาก่อน ให้ได้พ้นเดือน ไปครูก่อน ทีนี้นะว่าร้อยแล้ว เบิกโรงก็เบิกแล้ว นั่นเบี้ยเบิกโรงกูเอาไว้แล้วเลย แต่เดือนนี้เดียวหลานมาให้ครบหมด ฮะ เอาร้องสิ ฮะ แหม หมดไปครึ่งขวดเลย ยังหากหากอยู่ แล้วกูตุกตายเลยเดี๋ยวใจ ฮะ เดี๋ยวกูไปเอารูปหนังมา เอา เจ็ด ยกกองอันตุดี ที่ไปตูน ตั้งข้ามูลจะเดินป่าสงัดที่ พญายักษ์วิทย์ปลาเตตานี อันตุดีหาไม้ไผ่ไปทำขวาก ค่ำคืนนี้ก็บอก เฮ้ย เฮ้ย ไม้ไผ่ แม่น้าใหญ่ตั้งใจไปก่อนมาก อันตุดี เอาไม้มาทำขวาก แล้วอันตุรัก อันตุรักน้อย เมาแล้วล่ะ แม่ม ไปก่อนกู ช่วยรูปใจตกแล้ว ก็จริง แกโตตกยกกอด อีนางยักษ์ ไปเจอปักเตตลาด บุรีตี พระนางยักษ์รีบจัดการจอละลีกันนานี่ นั่งเดินป่า ปึ้งตึง ตึงปึ้ง ตึงจิง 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 ปิ้ว ปิ้ว วู้ อ๋อ น้อยนั่งกลายเป็นปลาจีนน่ะแล้ว โอ้ นายเจียดลิ้นละที่หลอกมา อ๋อ ลิ้นมึงอันนี้ไง อยากมึงแล้วกับกองหยัดหมา อ๋อ โอ้โห โอ้ กินได้ไม่ตังเจ้าเตเลย ใครจะทำโรงหนังตรงนี้หรอก เจ้าปาบนู่น อ๋อ ไม่ตก แต่แม่ค้าใครจะอยู่ตามมันน่ะ แม่ค้าก็อยู่เอง ไม่ตายปานนี้ไม่รอด ไม่ตกท้องปานนี้ตายว่ากันมัดบ่หนัง ใกล้ๆ ได้ปามาว่าที่โรงหนังมั้งเลย คนเลยเพียน น้ำเกลือกัดกู เกือกร้อย สะกอ สะกอ ปลือกูเห็นเกือกยางรถยนต์ อันนี้ว่าสะกอควายติดดี ปี อ้าว พี่เท่งมาทำไม เฮ้ย ทำไมจมูกมีเลือด ใช่ ก็อย่างนั้น เห็นเลือดตังมูกแล้ว ใครทำพี่เท่ง พี่เท่ง ใครทำพี่ หมาก็บอก ใครทำบอกผมดิ บอกตามนี้ เฮ้ย พี่เท่งพูดให้เป็นกิจจลักษณะสักหน่อย ใครทำพี่เท่ง มึงอะเนี่ยต่อยกู เฮ้ย โอ้ แล้วไปตอกกอดด้วยน้องดมใจอะ มันต่อยกู แล้วผมต่อยพี่เท่งเมื่อไหร่ ไอ้ยามาวะ ก็เรากินอยู่กับปาก อยากอยู่กับท้อง มึงโร กูเสียใจนัดในโดเบอร์กาเลือด มึงกับกูนี่มึงโร พี่เท่ง ถ้าพี่เท่งเข้าใจผิด เราค่อยคุยกันนะ ผมจะบอกกับพี่เท่งว่า ผมเนี่ยไม่ได้ต่อยพี่เท่ง เรายอตรงนี้ไม่ปรับกันสักคนที สู้อย่าทำท่าไอ้นู่น เรื่องอะไรบ้างน้องดมกับกู แล้วตอนที่ไอ้น้องดมต่อยกู สู้ไม่ใช่โย ไหนเนี่ยได้เราอะ ผมไม่ได้ต่อยพี่เท่ง คนเราพี่เท่งครับ ผมเกิดมา ผมยังไม่เคยรู้เลยว่าพ่อเป็นใคร รู้จักแต่แม่ พี่เท่งคือญาติผู้ใหญ่ที่อาวุโสที่สุด ผมกล้าหรือที่จะยกไม้ยกมือขึ้นกระทำพี่เท่งให้เจ็บ มันบาปเหมือนกระทำพ่อทำแม่ เย็ดแม่มันแรงเหมือนไม่ได้ต่อยจริง แล้วมันต่อยมึงเวอได้ อ้าว ผมไม่ได้ต่อย เถียงอะไรกันเหรอ อ๋อ ค่อยเล่า ค่อยปักแรงเรื่องกูตกต่อย นี่ข้าจำไม่ผิดนายเพชรใช่ไหม เออ จำไม่ได้แล้วเหรอ เอา มาทำอะไรอยู่เนี่ย เปิดร้านขายทองอะ วะ แหมลวงเปล่าเผือนได้ขายเองเหรอ ไอ้เป็ดแต่เล็กแต่ลวงเปล่าเผือนอยู่โย่นี่ เปิดร้านขายทองไอ้เป็ดวังนี้ เออ แล้วไปไหน ทำไมมานั่งแถวนี้ อุดหนุนทองข้าหน่อยสิ อุดหนุนอะไรก็ อุดหนุนทอง อ๋อ กินดีเลยหนุนทอง หนุนปุนกินไม่ได้มันติดคอ เพชร แกแต่งงานกับราตรีเหรอ เออ ราตรีที่ข้าเคยจีบนั่นแหละ ไอ้นี่ไอ้ดมมันนักเรียนรุ่นเดียวกับข้า พี่หนูนุ้ย กูรู้จักแล้ว แต่มึงอะได้กับลูกเถ้าแก่ เออ แต่สู้ไอ้ดมไม่ได้หรอก ไอ้ดมมันตกถังข้าวสาร คนเราอะนะ อย่างว่า มันได้แต่งงานกับลูกเศรษฐีบุญเกิด แต่สู้เจ้าของร้านทองไม่ได้หรอก โถ่เอ้ย ทองชาวบ้านคนทั้งนั้นไม่ใช่ทองกู อุดหนุนหน่อยเถอะ เรายังไม่ได้กลับบ้านเลย ไม่เป็นไรนะ เราสั่งทองไว้สัก 10 บาท งานวันเกิดของเพ็ญนภา 5 วันทันไหม เฮ้ย แป๊บเดียว 10 บาท เออ ข้าทำเสร็จแล้วเอาไปให้แก ตกลง มาดูแบบ มาทำยังไง มาดู มาที่ เข้ามาชมก่อนเลยนะ ไปแล่เล็ดคอคนฉันเนี่ย เตะกูเนี่ย น้อย แหมเล็ดคอกูแก้ป้อง ไงต้องก้าวที่โลกี สวัสดีเจ๊ปาน สวัสดีครับ วันนี้น้องปันเกลือกับเป็นแลจ้าใบหน้า ไม่ค่อยจะสดใส ไม่ทราบว่ามีปัญหาอะไร ถึงได้มาหาพี่ปานและกับพ่อโป่งในขณะนี้ ก็มีความทุกข์เจ๊ปาน สวัสดีครับน้องแสงตาตะวัน มาเทศน์และน้องได้ทำการบากพักมาในขณะนี้ ไม่ทราบว่าน้องมีธุระอะไรหรือ ถ้ามีก็ขอแจ้งความจำนงมาข้าพเจ้า ในขณะนี้เลย หรือว่าอยากที่จะให้ช่วยเหลือเกื้อกูล ทางด้านใดก็ขอให้บอกมา ไม่ว่าจะเป็นการตักน้ำใส่โอ่ง ตากหญ้านาดอย ควานหยวกให้หมู เป็นต้น เป็นต้นเนี่ยกู เติกกลางหัก จอมีแรงนักหน้า ฉันอยากที่จะชวนพี่โป่งกับพี่ปาน ไม่ทราบว่าชวนไปไหน ฉันอยากจะกลับไปหาแม่ ว้าว ก สับไปทำไมหรือ ได้ได้เลยนะปะ จุนไถแรงกลาง แต่มันทำเต้าจริงไอ้โลกโจ อ้าว ไอ้โลกโจไปกันหน้ามันเต้นปั๊บ เอา แล้วทำเพื่อรู้ว่าทำไมมันเป็นโจกับปอกูอะ อ้าว หันปอเต้นจันไรถึงขนาดนั้นนะ เออ มันแรงได้ตั้งเป้มึงโรมาโปมึงเคย ปอเต้นนั่นเนี่ยโรแล้ว ไอ้มึงจะพูดแกแต่แรกแกเป็นกำนันหลอนโปมึงนั่น นี่ลูกบ่าวกำนันเลยนี่ แม่เอ้ย แม่ลูกบ่าวกำนัน เรื่อยๆ ด้วย แต่อู้ตรงกลางอันไม่ อู้กลางอันไม่รักษาปึ๊ดเติงตาง มันจะก็เรียกเติงตาง ก็เรียกว่าอะไรอะ อะไรอย่างตอง เออ แต่วายต่ำร้อยอันกอง โอ้ ดิมไม่โรตีอะปานี้ ปลออู้ปลานี้เป็นอย่างตองแล้วแต่กูได้แจมหมดต้อย เออ มันเป็นยังไง ก้าวงน้อยโกต่อโตไม่อั้นเลยมึงแล้วนะ เพราะอย่างตองนี้เนี่ย โกต่อยกูมาจากกระบี่ มาตึงก้าวงน้อยยกแหลก ว่ายกแหลกที่แจมปล่อยมันต่ำ ปล่อยยกจ้องกูปล่อยมันต่ำ ปล่อยยกจ้ามเดียนเนี่ยกูก้าวเล่นแล้ว ก้าวไปตึงกูกอดคอกันแล้วกูหันหูปลาจางตองจ้อย เออ อ้วกแก่ตายเดี๋ยวนี้ พอมันนี่ออก มันนี่ต้อยออกไปอ้วกกูยุ่งคอแล้วกูตุงเข้า ตุงเข้าแบบกูมัวจันเจิงนี่กูไม่เกี่ยว ว่าก้ามาแต่เดี๋ยวจะก้ามาเดี๋ยวพอกูจัดการเลย พอกูปัดได้กูตบว่า ปัดได้ตบว่ากูโดดแตกเข้า แต่ก็มันช่วยก็กูติดกูหันปลาอู้จ้อยอยากดังตูม เดี๋ยวนี้พอมันไปยืนอ้วกอยู่แค่มุมน้ำเงินกูตามไปตีบเดี๋ยวนี้ แต่เห็นอยากต่อยกันเตะจุฬาแปร ไอ้นั้นเปื่อนป้ามวยมากับแล้ว แล้วกับเลยจวกกลัวเลยตะนูจางตองแล้ว กูปลาเดียวมันมาตรงกลางเลยโด ว่าจกกันกว่าป้าบ้อมบนกลางเวทีว่าควัดกัน จนกรรมการนู่นโดนไปโยหลังแล้ว เกี้ยอยู่กับไม้ราวยาง แยก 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 ว่านุกทำไมจะระงอก อ๋อ พี่โป่งเนี่ยเป็นนักมวยออกแข่งอีโยไปแล้วครับ ออกกีฬายกให้ผมเลย อ๋อ ปอแกแข่งจริงกีฬา ทำใจเลย ฟุตบอล บอล วอลเลย์บอล อะไรก็พอที่เหมือนบอล อ๋อ ดิบ ไอ้เตะโลกกลมๆ เหมือนบอลนู่น อ๋อ บุกเลย เออ ยังกันเนี่ยกีฬาต่อไปนี้เป็นการแข่งขันชิงแชมป์ง้อดิบแห่งประเทศไทย ย้อนกลางหักแต่เห็นว่าเหมือนบอลแล้วกูตำปลือโร โอ้ พี่โป่งนี้เก่งนะ กับผมเรื่องการกีฬา ยกให้ผมนี่ว่างนี่ยุ่งกับบอลโลก อ๋อ ยุ่งกับอะไรนะ ยุ่งกับบอลโลก ไม่มีได้ไปไหนเลยว่างนี้ อ๋อ ยุ่งกับฟุตบอลโลกเหรอ ไม่ กับบอลโลกนี่ บอลโลกไร้ลาวอะ ว่าปีเบามึงในโปรกบอลไว้ร้องดีๆ กูกว่าหมู่ไม่มีได้ไปไหน อ้าว บอลโลกนั้น เออ บอลตูนนี่มันโปรกวะ ยังตั้งเป้เนี่ย พอเราอันเมาแล้ว เราอันไม่เมา เพื่อกูจ้องเจอมาแปดแบนเนี่ย ไอ้กูแต่กูจ้องแบนมึงก็แย่นะ แล้วปักกินให้หมด เจ้าหอจะออก ยำเตี้ยเลี่ยมแล้ว ต้องกินให้เมา แล้วปักให้เมาเจอเหล้าเนี่ย โยเติน พอกินเหล้าแล้วเอา ช่วยคว่ำก็แล้ว เปือก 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 ตุ่มขวดไม่ตันตึงดินตีก้นปลัดลงก้นแล้ว เอา ยัดปอมเหล้ามันจะโทรทัศน์ไม่เตะแลอยู่เฉย ว่าโทรทัศน์ได้กว่าป้าไม่ได้ปวดดี ยังตั้งเป็น แล้วเมาอีตายนี่ออก กลัวได้เมานี่วันๆ กูได้บาดใจแล้ว ป้าไม่ได้เหล้า กูหนังเป็นห่วงกรอกเตี้ย เปื่อนวีก็ได้กู อันปอเวียนหัวนี่ เฮ็ดขี้ควายก็กินกู เฮ็ดแต่วันหลังกูก็หาลูกลำโพงมา ให้จักเย้ยให้ตายที ดูแล้วก็มันวางไปนี่กาผอมมัน วันนี้ฉันจะเดินทางกลับบ้าน กลับบ้านกลับเมืองของตน ใช่ ไปมหานครกรอบผาไปทูลต่อแม่มักขีวัน ว่าฉันเสียความสาวให้กับคว้าชายทรงสุริยาไปแล้ว แล้วคว้าชายทรงสุริยาหนีฉัน ฉันจะติดตามฆ่ามัน อ๋อ แล้วตนเอาจริงแล้วตนบอกลาอาจารย์แล้ว ฉันลาแล้ว ท่านอาจารย์อนุญาต แต่ฉันไม่ได้บอกว่าไปฆ่าเขานะ ลำบากกันเรื่องคนฆ่าผัวฆ่าเมียนี่กุมเอือน จริงกว่าป้า ให้รบผัวรบเมียอย่าตึงกับฆ่าเลยก็ร้องปอที่ บ้านเรารบกันนี่ตายไอ้ปันไม่เห็น ก็พ่อกับแม่ รบกันกว่าป่าที่กับกู คืนนั้นควายดับเบิด กูปอแตกเนื้อนุ่ม กี่ปีเถินวะราว 70 โอ้ ปลื้มทำไมไรอยู่ แกเพิ่งแตกอยู่ กูกายอยู่นะ อ้าว กายอยู่ กายอยู่ตั้งกี่ปีกู ทีนี้กูปอแตกเนื้อนุ่มก็ทีนี้ก็ แบบว่าในขณะนั้นก็เตอะ ไม่ต้องแทบทำไมเคยจริงนี่ พอกูแตกเนื้อนุ่มกับพ่อกับแม่ก็รบกันแล้ว แม่ว่ากูให้ความทุกข์มึงไม่พอกัน มึงต้องไปคาราโอเกะ พอแล้ว ไม่ต้องแรงมาก เห็นไหมวันนี้เป็นเฮ้ยเป็นกัน ตีกันดีวะ เอาจวนควายนุ่งกระดับหมด หม้อระเบิด หม้อควายระเบิด ทีนี้ควายดับ โอ้ ทำไมนั้นจ่ายควายแล้วนะ ไม่ มันเราทำแข่งมันนะเนี่ย เราเกี่ยวไรกับหม้อระเบิด คุยไปเจอแกด้านไปไม่เห็นเลย ทีนี้เบิดเตี้ยงกันเบิดเบิด แม่ว่าก้าวมา กันจัดเปรต แม่หนูยืนช่วยจักเบื่ออยู่ ปอนยืนตื้อลักตู แม่ว่าก้าวมา กันจัดเปรต กันแข่งจริง ก้าวมาเลย ก้าวมา ก้าวมา กูก็ไม่กลัว กูยอมตายเพราะผัว เพราะว่ากูก็ยอมตาย กูก้าวไปตึงห้ามแม่กู แม่ ห้ามพ่อ แล้วกู อย่าทำพ่อ พี่พงไปห้ามพ่อ ไปห้ามพ่อ เปรียก็ลังกูตั้งเบิดเบิด ไอ้ร้อยจักเบื่อ แม่ขวางมาแต่ได้กลัว นี่กูโกรธ กูไปตึงหัวแม่ อย่าขวางพ่อ เปรียก็เหล่า เปรียตรงน้อยลักตูพ่อแปลง พ่อยัดปอมกูห้ามไม่ค่อยขวางแล้วกว่าป้า กูจัดรมตั้งเบิด เปรียปลา เปรียปลาปัง โดนใครกลางยา โอ้ลูกห้อง ที่ทำไมยกขึ้นมายนมากเอาใจเบิดเบิด เจ้าอ๋อนี่กับกูก็มันไม่ไหวแล้ว แกโบแกแต่งยน แต่งห่มกับยนใจตั้งบ้าน โตเกยเกียงหอม ใจตั้งบ้านดีว่าไม่ได้จุด จำจริงติดใจก็เลยได้ไปเหลือเกิน ทีนี้ยมพบาลมา โอ้ยมพบาลว่าอย่าเตียงกัน วาดกูวาดโป วาดปอ อย่าเตียงกัน ยมพบาลกลัวใจ คุยมาเอาเลย ใครรบกันตายกูเอาดวงวิญญาณ ทีนี้พ่อกับแม่ว่างี้รบอยู่กับยมพบาล กูลงไปประหลาง กูลักปืนลมรถรุนตึงนรกเลย ขอแรงนะแบบ พอ ไอ้ทุกทีตายดีกว่ารบกันกว่าป้าดิคือ ไอ้หลวงพ่อกับแม่นี่หลายคน เป็นความจริงหรือพงษ์ ครับ แล้วพี่ปานเนี่ยแม่ก็อยู่ไหน อ๋อ แม่ปาน โอ้ นี่ไงพ่อมีอามตน ตาตนนี้ไปรบปวดแล้วก็ความกรุณาน้องเอ้ย อย่าปรำ ทำไมเหรอ น้องต้องคิดจากกัน ตาตนนี้ไปรบปวด ตนอย่าไปรบ คนรบปวดไม่นานนี่ ตรงยิ่งไปรบตึกแล้วมันกลัวกู อันแม่ปานไม่ปลอกกูตรงไปด่ากับเจ้าควาย เจ้าก้องควายกุ้ง ปล่อย ยกขึ้นแล้ว ปอยกขึ้นแล้ว ไปได้แล้วลูก แกดุงแล้ว แกดุงอันตีเต่าได้ ไปแล้วนู่นนะกะ ตีเต่าได้ ตีรุดๆหมดแล้ว อายุเต่าได้ ตีดักไอ้น้อยแล้ว ไปดูที่ปาน เรียบร้อย เข้มสั้น เข้มยาว เข้มตาอีต้อยลงอยู่แกเหล็กออกชาติ จงใจตีหมาแกล้งตายโอ้ไงแล้ว ตีไล่ตีคืน ที่จะเดินทางกลับเมือง จนกลับไปใจก็ ก็ไปบอกแม่ ว่าฉันจะติดตามฆ่าคว้าชายทรงธุริยา ไปฆ่าคว้าชายทรงธุริยา ใช่ ที่เขาหลอกลวงฉันให้เสียความสาว อย่าปรำเลย การที่ว่าไปตามหาคนชายอันนี้กูแต่ว่าได้เลี้ยงไอ้ปานอยู่คนเดียว ไม่ปลอดใจแม่มไปด่ากับเจ้าของควาย ทำไมหรือพงษ์ ทำไม ก็ทำนาแล้วทีนี้ควายมากินข้าว พอควายมากินข้าวทีนี้ทำเปลือก กูตรงแม่ปานให้ไปรบกับเจ้าควาย ไปได้กันอยู่กับเจ้าของควายแล้วจังหวะ เกลียด กูเลี้ยงลูกอยู่แต่ตรวน จาดคุยก้าอยู่ที่ลูกกู ไหนลูกก้าใจ ตอนนี้ตายกับผมมัน แรงมันจะโรคควังเลยนี่ฮะว่าโยปันเนี่ย นอนกลางคืนไม้ปลุกใจยกขึ้น เราเจ็บกี้เจ็บเหี่ยวว่าลงไปเปือนเปล่า อาจจะเดินเปือนแกกี้อยู่แล้วกี้หลุงนี่ ก็กลางวันกินโรได้ต่อได้ แล้วกินเปให้ได้ก้าวไปอยู่ในวัดแล้วแกกินเดินหน้า อ๋อ เราตื้อว่าเราติดวัดแต่แรก กูอยู่วัดจนใช้นามสกุลเดียวกับนายกแล้ว ชินวัตร อยู่วัดจนชิน เออ ฉันมีความทุกข์มากเจ้าพราน วันนี้นะครับ ก่อนที่น้องจะเดินทาง พี่ต้องการที่จะทำให้น้องมีความทุกข์ เอาสิ่งที่ว่าคลายเครียดมาสนุกสนานกัน เหมือนพ่อเรานี่ขัดแข็ง ออกกวนร้องเพลงยกง่ายกว่าป้า จริง ไหนลองแลดิพ่อ จากแดนอีสานบ้านเกิดเมืองนอน มาเล่นละครบทชีวิตหนัก จากพ่อไม่มา ป้าคนไม่รู้จัก จากคนและจากคนที่รัก จึงปากปักและมาหางานทำ มาหางานทำ โอ้ อันว่าถ้าเป็นรถมันจะไปตรงด้นจักรลอ แต่ว่ากูยังลูกศิษย์ เอาละ เดี๋ยวเรารีบเดินทางนะ เตรียมตัว น้องไปอาบน้ำอาบท่า ค่ะ เดี๋ยวน้องจะมาเรียก ครับ พี่เท่งไม่โกรธผมนะ แล้วไหนที่ผมต่อยหน้าพี่ แล้วต่อยวัวด้อย ยังบ้าด้วยจริงเนี่ยผม เนี่ยข้าวเมากินนะ กินแล้ว แล้วไหนเรากินวัวด้อย มึงรับมาจะบ้าอยู่พักแล้ว นุ่มกูบ้าวัวด้อย ไอ้ปูนแก้วกูยังจำได้ กูนายเท่งอะ แล้วนี่ก็ไอ้นี่น้องดม กูอะ ไอ้ปูนแก้ว กูอะ ไอ้เปียก ไอ้มึงอะ ไอ้กูอะ ถ้าพูดก็แรงกว่ากูจำไม่ได้เถอะ ไอ้เท่งนี่ แล้วผมต่อยหน้าพี่จำได้ไหม ไม่ มึงอย่าออกกันดิ มึงอย่าออกตี แล้วกูออกวัวด้อย กูไม่ได้ออก กูไม่ได้เท็จจริง ไอ้ปูนแก้วเรื่องนี้ เนี่ยข้าวแล้วนี่ต่างทอด เห็นว่าไปอีตุ้มน้อยเลย อีตุ้มน้อย พอถูกจอกคำยุ่งใจแล้วอะ ไม่รับ ผมต่อยหน้าพี่เท่ง แล้วพี่เท่งวิ่งหนีไป กูไม่โต้ต่อยที แต่ผมต่อยแล้ว ไม่ที ผมต่อยแล้ว ไม่ที กันมันว่าไม่ต่อยก็อย่าไปแก้เลย จริง แล้วไม่ผมพูดยังไงพี่เปียก ก็ผมต่อยเขาแล้ว จะให้ผมทำยังไง แจ้งความเหมือนกันนั้น ระเตงอะ นี่ อ้าว นี่ต่อยอะ ถูกต่อยอะ บ้าแต่ละกันนั้น ผมต่อยพี่เท่งตรงนี้ พี่เท่งหงายหลังไปตรงนั้น กูไม่โต้ต่อยที กูแต่ไม่ได้มาอยู่เพราะว่าตำรวจมากเกิน ไม่ใช่เลย ไอ้อย่าไปกัดคอมันนะ กูมากัดคอคอย กูในปูนแก้วที่ก็อยากว่าเปียกไม่กัดคอ มึงเห็นไหมวันก่อนที่กูแบกไม้ไปผูกไปอัน เขาว่าเปียกลำเนี้ยเว้ย กูว่าครับ แกเนี้ยไว้ 3 โลแล้ว แหมปาไม้ไปผูกไปล่าม ขึ้นเน็ตแล้วดิ พอไปถึงเปียกทำกันนะเปิดที่อาบข้าวเอง เออ ปีนี้กูว่าครับ ยัดเด็กไม่ไหวแล้วฮะเพียงว่า ไม่กัดคอเคย ไม่กัด ทีนี้น้องบ่าวนั้นมาถึงเห็น เอ้า จริงเหรอนะเปียก เห็นเขาว่าเมียตน เพื่อนเอาทั้งตำบลแล้ว ที่อันนี้มึงกัดไหม มึงว่าเพื่อกู เออ แต่มึงอยู่เพื่อไม่ได้ทุกคนที ไม่กัด นี่ไม่กัด กูคนเดียวนี่ปูนแก้วที่กัดคอเพื่อน วัวด้อย ตอนนั้นเพื่อนมันปลูกมังคุดอยู่ริมแดน ตึงปลายกิ่งมังคุดโผล่มาแดนกู พอเป็นลูกกูค่อยกินดิ พอค่อยกินขึ้นร้าน กองเป็นหลวงคนเดียว กองกูทำเพื่อ ไปตึงร้านตัดสินว่านายเปียกไม่ผิด เพราะโคนมังคุดอยู่ในแดนของโจทก์ก็จริง แต่ปลายกิ่งอยู่ในแดนของนายเปียกผู้เป็นจำเลย นายเปียกสามารถขอยลูกมังคุดกินได้โดยไม่ผิดกฎหมาย อันนี้กูกินไม่ใจเลย ทำใจได้โผล่มาแดนกู กูกินผิด เพราะถือว่ากฎหมายก็ยกเลิก ผมมีสิทธิ์อยู่ในแดนเขาก็จริง โคน แต่กันปลายกิ่งอยู่มาในแดนเรา เรากินได้ ม่วงหล่อมากูกิน มังคุดหล่อมากูกิน แต่กูกินเพลิน คนเวลาที่เพลียงก็ ซอยอะ เมียมันมายืนตากหญ้าอยู่ริมแดน ตีนอยู่ในแดนมัน แต่โกงโกงโบงลำมาตาแดนกู ติดต้องไล่วันกู บาดหลวกกัน แกล้งแล้วหรือเปล่านั้น ไม่ปล่อยโลเด้อ เห็นว่าโคนอยู่แดนมัน ปลายพ้นอยู่แดนเรากินได้เพ คนผีได้แค่โค้ง โค้งเลยโบงลำไว้ท่านู้นครับ พอโค้ง โค้งมันเบ้อกับตีนกันไม่ออก จับได้ก็แล้วไปเลย แต่ตีไตแล้วออกไปเรื่อย ปีนี้มาไหม กูชอบนี่บุญแก ให้ได้ออกแล้วกูบายใจกูนี่ เออ จริง เบี้ยตังค์อะไม่รู้กู ยังเปย์ของมัน ไปอ่านไม่อ้อนเสียตู้ปึ๊ดเจ็ดปอม ลุงปวงจำได้แล้วกำลังหลอด คนเก็บตู้จำใจได้ทุกที อันนั้นว่าใช่วันก่อนนั้น อันเลือกทหารกูเข้า บอกกูหลอคอปั๊บ คนกว่ารัวว่าใช่เปล่าเข้าทางนี้ ว่ากูออกไปกี้นี่ ไปออกทางตู้นู้นวะ ใช่กูลากเข้าไปในอัน ใช่กูเข้านี่ แต่กูบอกว่ากูออก เจ๋นนักหนา เออ แต่ที่อันเนี่ยลาบตีนกู ใช่อะหลอดรัว รัวป้าเลย พอไปถึงเปิดป้า กูล่วงมือไปกำก้น ว่าได้ยุบแล้วนะ พอดีแม่ค้าก๋วยเตี๋ยวยืนโค้งๆ ก่อควายอยู่ ยืนโค้งๆ เออ เอามาปืนไว้ใส่ควาย กูกำมาหวาน แม่ค้าว่าเพื่อมากำหวานจานอยู่ไม่เลวงดนตรี เออ กูว่าพระนี่นุกว่าแล้ว ชอบเพื่อกับกำหวาน กูว่าครับ เอามือมาตาจัน ไอ้กำตรงนู้นดิ ลากมือกูไปตั้งจ้องมือเลยเตียน กำได้แรงออกเลย ได้แรงออกปี้เลย มันแยงไปในเตาควายอยู่นึง อ้าว แม่มันดวนตึงเอวเลยกู อ้าว พอแล้ว ไอ้ตอนดวนนั้นออกแล้วนึง อ้าว แต่ดีไตบาด ใช่กูไปเอารถบ้านเขาอย่าปอมกันนึง ปี้ได้กูไปตึงไม่เห็น ไปเอาแต่อยู่ใต้ตุ้นนั้น ไปตึงเจอโจกใจ ใจกอบใจหล่อ เจอแหนใจนะ ใจแหนใจโจก ใจเครื่อง ใจโครง ใจโครงเสร็จแล้วเดินควายนะ เดินควายเสร็จก็ใจบ่อเขาก็ขี้ได้นะ ยังไงไร บังโคลนนั้นนึงบังโคลนนะ อ่ะ แหมบอกให้รถเปือนยังบังโคลนหน้าแกมเปรต บังโคลนนั้นก็แตกแล้ว ถือไม่กันนะ เอา อ๋อ มาอยู่นี่เหรอ เอ้า เคยเล่าแล้วจริงเดี๋ยวป้ามั้ง คุณเป็นใคร ไม่ต้องพูดหรอกพี่ดม เอ้า รู้จักชื่อผมด้วยเหรอ ไม่รู้จักได้ยังไง ก็พี่ดมเป็นผัวของเพน โอ้ ลูกเขา ใครเป็นผัวคุณ พี่อะสิ ผมไม่ได้เป็นสามีคุณ แต่ฉันเป็นเมียคุณ ผมไม่ได้เป็นผัวคุณ ฉันเป็นเมียคุณ แล้วก็เอาจะได้ แม่มจำผิดไปจำเอาน้องดมได้ ถ้าจำกูป่านนี้ เออ ปี้อยู่ป่านนั้น ออกกันลำมาแดนกูก็เอาเปแหละ เปรต คุณรู้จักชื่อผมได้ยังไง ไม่ต้องพูดหรอกพี่ พี่เอาเมียใหม่ไปไว้ที่ไหน ใครพูดเรื่องเมียนี้ พี่แท่ง เอ้า แล้วกูรู้จักมึงหัวร้อยอ่ะ ไอ้เจ้าลวก ไอ้ปลาตุ้งเกี้ยว พูดแล้ววนว่าเจ๋ง กูไม่รู้จักที่ ก็แย่เปียก อีตัวนี้กูต้องรู้ว่าต้องในข่าวอีตุ้ม อีตุ้มน้อย เตะเตะก็ตั้งไป อ้าย อ้าย รอยอะไร เตงไปตีหม้อ อีตัวนี้ต้องรู้จักเหม็นจัดจัด ถ้าไม่ชื่อตุ้มก็ต้องเป็นญาติ มึงเป็นใครนะ คุณเป็นใครบอกผมมาสิ แรงตั้งกี่อ้นเดี๋ยวมาเมืองนี้ อย่ายุ่งเกย อย่ายุ่งเกย ไอ้เปรตเตงไม่จับรุมจักตายโอ่งบันปลื้อนี่ บาดเลย ก็ไปเจอก้าก็ไปตีหม้อขึ้นมา ไม่บอกว่าเอ็ดตายโอ่งโกงกวานได้สักที พี่เต้ง ครับ แต่ว่าไม่ใช่กู อ๋อ ครับ หรือครับ ไม่ใช่กูแล้ว กูไม่จะรู้ เสียแรงนะพี่เต้งนะ เพนไม่ใช่ทวงบุญคุณหรอก พี่เต้งอยู่ที่บ้านเพนมาตลอด ตั้งแต่พี่ดมเป็นผัวของเพน เพนไม่เคยขอร้องอะไรพี่เต้งเหมือนวันนี้ วันนี้พี่เต้งช่วยเหลือเพนไม่ได้ใช่ไหม บอกสิว่าพี่ดมเอาเมียใหม่ไปไว้ที่ไหน พี่เต้ง ไม่รู้จักเลย ไอ้ตัวนี้ต้องญาติตุ้มแม่นเด็ดขาด แม้กระทั่งจะแต่งงานเพนก็แต่งให้ แต่งกับใคร ก็กับพี่ตุ้มไง แหม ดังโอเคตาย กูเกลียดแน่นี่ก็ไอ้เปียก ถ้าเกลียดแน่จ่ายพัดลมแล้ว พี่เปียกสำรวมหน่อยสิ พี่อย่าลืมว่าบริเวณนี้เจ้าหน้าที่ตำรวจได้ยินนะ ดังอีตาย แล้วก็ปล้ำเมียดังอะไร ผมไม่ดังหาเมียไม่ได้ อย่าปิด ป่านนี้ตายโหงคนเปรต บ้าเลยปีนี้มาใหม่แล้ว ในประเทศเขมร ประเทศไทย ในแถบเอเชียกาเดมาใหม่ ไม่เคยบ้าคืนมัน แหม ขึ้นเปล่า บอกคุยเอาหน่อยอ่อน ใช่ว่าแกไม่ถูกไหม ก็อีกินขึ้นนั่นแหละ มันท่าลอยแล้วก็กู กูขึ้นกินกูนี่ แหม กันก็อีแกงก็ขึ้นนั่นแหละ ต่างคนว่าตัวกันเลย มึงจำไว้นะ ทีหลังมึงอย่าขอร้องกู ไม่ได้แต่กูเอาไม่ถึง กูเอาถึงเป สูบยากูไม่ต้องสูบ มันสูบยามึงใหญ่ปากขึ้น แหมเปล่าขึ้นได้เลย สูบยามึงอยู่ในปั๊มหรือกูเอาไม่ถึง ไม่ใช่ว่าขึ้นกูไม่ให้ มึงอย่าหลับกันแล้วไปเลย หลักแต่กูไม่เจอนู่นแกมเปรต ไปถึงเจอว่าตรองน้อย ใจปูนแกมาเจอสูบยาของตรองน้อยว่า คนเนี้ยตรองเนี้ยปูนแกดูดกล่องทิพย์ หลักแล้ว เกินไป แล้วลูกหมวงบ้านกูขึ้น ไม่มีเกรงใจปึ๊ด ขึ้นหน้าโยด ไม่แรงก่อยปึ๊ด ไม่เกรงใจก่อย ตามก็มั่งไอ้เจ้าของก็ให้ไหม เกินไปกันไอ้ปูนแก กูขึ้นปีอ้นนี่ แม่นมันเป็นปีอ้นหลัก ขึ้นปรือทุกเดือนหลัก พี่ดม กลับบ้านเถอะ พี่แตงก็เหมือนกัน กูจัดตายเปล่าๆ ไม่รู้จักเลย เท่านี้กว่าภาพนี่ คุณเพ็ญนภา คุณเข้าใจผิดอะไรหรือเปล่า ฉันไม่เข้าใจผิดหรอก พี่ดมไม่ต้องแกล้งทำเป็นบ้า พี่คนนั้นมานี้ ก้อยคุณน่ะที่ตัวดี กูนี่ ใช่ กูไปแรงไว้ว่าพลื้อเหลา คุณชื่อปุดแก๊สใช่ไหม เนี่ย ไม่ต้องให้มาแลกูนะ ปุดแก๊สนะ กูไม่รู้เรื่อง ไม่รู้เรื่องพลื้อล่ะ ใครบอกกับน้องเจอนี่ พี่แตง แหมเงียด ไปได้แจ้งเปลี่ยนเจอกูแล้ว ใช่อะวะ พี่บุญแก้ว ครับ น้องได้ยินเขาเรียกกันว่าพี่ปูนแก้ว น้องจึงรู้ แต่พี่แต้งบอกน้องว่าพี่ชื่อปุดแก๊สจริงไหม ผมเจอปูนแก้วแล้ว ไม่ได้เจอปุดแก๊ส พี่ปูนแก้วมีเมีย มี มีลูกไหม มี มีลูกกี่คน สาม ยิ่งเป็น กลัวลูกจะหาผัวไม่ได้ใช่ไหม ใช่ครับ จึงได้เอามายัดเยียดให้เป็นเมียพี่ดม ใครบอกครับพี่แต้ง แหมอย่าได้เถียงอย่าโย อย่าพี่ปูนแก้วมาดิ อย่านะ พี่แต้งอย่า ไอ้แต้งอย่า ขอร้อง กูนี่เด่น กูนี่แต้ง ไอ้ปูนแก้วจากเบนี่แต้ง กูมาเห็น แล้วมึงไม่รักกูแล้วแต้ง กูนี่เด่น นะ แต้งนะ กูเคลียร์เองนะ ปูนแก้วพี่ไอ้กู มาร้อยกว่าผ้าข้องเท่านี้ มึงปล่อยมาเปียก ปล่อยมาให้แต้งกันกับกู อย่าพอกูแต้งไอ้ดอกไม่ได้เปล่าใกล้น้อย ไอ้ปูนแก้ว พอ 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 หยุด ไม่ต้องแรงกัน พี่ปูนแก้วผมขอร้อง เว้นกับน้องดมได้กว่าป้าไปดิ แหม อย่า ผมขอร้อง ปูนแก้ว เอ๊ะ กูเคลียร์เอง เต็งนะ กูนี่นะ เต็ง โอ้ แต่กูไม่เห็นใครเปียกกว่าป้ากูเต็งแล้ว พอ พี่เต็ง ผมก็ขอร้องพี่เต็ง จะพูดอะไรก็พูดกัน อย่าฆ่ากันตรงนี้ พูดเลยพี่ปูนแก้ว คับอกคับใจอะไรพี่ปูนแก้วพูด มาเลย คนมาเต็งกบมาเลย ใช่ มึงแรงปลื้อหาว่ากูปาลูกมาจุกให้น้องดม มึงต้องรอกันว่าคนเหมือนกูกบกันมากับมึงตั้งแต่กรีดควายเตะหลังบาท เรียกมังกาดกว่า 2 บาท กบก็มาได้กี่ปีแล้วอะ ให้ถึงมึงมาพูดวันนี้มาต่อกัน มึงแรงปรือว่ากูปาโลมาจุกให้เป็นเมียน้องรม แล้วกูแรงกว่าได้เตี้ยพูดแกวะ กูแรงกว่าได้ อ๋อ ก็เราต้องกว้างหูไวหูแหละ ไม่แรงเลยเจ้านี่บอกอยู่ดิ กูไม่จะรู้จักที่ ไม่รู้จักปรือก็ไม่รู้ ไอ้เด็กอย่างกับพี่เต้ง พี่เต้ง พ่อเลิกกันนะเถิงมึงกับกู ใช่ เลิกปรือ เลิกคบกันนะ โอ้ย ปุนแก้ว ใช่ กูนี่แต่ไว้ทำลายมึงนะ ปุนแก้ว กูตามแลที่ว่าโลกมึงเคยอยู่บ้านกูมั้งไหม โลกมึงว่าใหญ่กับจานบ้านกูเป็นรอบๆ อ๋อ ไม่ต้องลำเลิกจาน แม่ม ลำเลิกตึงจาน เออ อย่าเอาเตรียมตาหน้าตา อ๋อ ไอ้เปียกกูตบตายองแต่ ไม่ต้องลำเลิกจาน พ่อ กูตั้งแต่บัดนี้เป็นต้นไป กูกะเตงเลิกคบ มึงเลิกคบจริงนะ เออ กูไม่ดีเลยใช่ไหม พูดแก ฮะ กูกับมึงไม่เป็นผลประโยชน์ได้ใช่ไหม แหมเอ้ย ไอ้พูดแกว่ากว่าป้าเนี่ย กูได้หรอก นุ่นหนาวนักน้อย พอจะป้าแล้วเลือกยุ่มดี จุกให้ใส่ปากลูกมึง ลูกกู กูเส้นเจียดเลขนอน ให้กิน ปนนั้นแล้วคนเราว่าเหลือด หัวกี่ตัวกี่ตัวกูจอมุกเองเป็น ก็ไอ้ปุ่นแก้วก็ ยังไม่ดีเลย ไปไอ้แป๊กเรารับบาน แหมมรับไปอุดมุกหัวไป อย่าจูงรูก็แหมม ไม่ต้องจูงก้องก็ก็ได้ กูไม่จูงมุกกัน มันจะกูตายอก กูลำก็ก็ได้ นั่นแหละ ปั้นมาไอ้แป๊กผีเกยมึงอะ เห็นแม่งกูแรงเรื่องกูขุดบ่อมันนี่ต้ม เกินไป เกินไปจริง ไอ้ตี้เอาจอบกูอะ ป้าจอบไปปลูกเปล่า ยัดปอม ป้าจอบไปปลูกเปล่ากว่าป้ายอดเปล่า สูงกว่าหลังคาโบสถ์แล้ว จอบยังไม่ถึงบ้านกูตี้ นั่นไอ้เต็งก็ ลูกแจ้กูหมูเอากู ก้องกูไปเอารถมากัน แม่มก็ไปเมืองก้อนเด็กเดือน 10 ต้องคนเมียก็เมารถ ยืมแจ้กอกหมูกูไปล็อกตู้ แม่เอ้ย หนังหน้าเด้อ ใจเจือด นอกเรียบร้อยกับเจือก็เต็มรถนี่ เลยกันดูโต๊ะตัก รูปอยากก้าวน้อยเด้อ แม่เอ้ย แม่ แก๊ก ตำผัวได้ มันมายืมลูกแจ้กูไปล็อกตู้ แจ้กอกหมู ล็อกแจ้นักแรงเลยนะ บ้านตู้ทำความสะอาดจูด แม่มกูไม่เป็นโจรกว่าพากูตีบก็พา โจรนั้นกำแรงกัน เพื่อนทำบ้านตู้กับสะอาดจูดเลยอย่างปล้น แสดงว่ามึงไม่คบแล้วใช่ไหม พูดแก้วกับกูไม่คบแล้ว เอาคุยกันให้เข้าใจ เลิกคบตั้งแต่บัดนี้เป็นต้นไป ถ้ามึงเลิกคบกับกู กรงนกวัวลบ แล้วก็เอาไปนะ แม่มนกวักในกรงเจ็ดตัวแกงให้กัน นกวักกู มันป้าไปแบ่งหมด อันมุกยาแต่ปริ้นเดียวยันหัวกล้องกูละนั้น มุกยานั้น ก็เอารับไปเลย เอาไปเลย เออ กูไม่ได้ดูดกับมุกกันนะ มันจะกูตายอกละ คิดควาย คิดควายกูยังเอานะ กูขวางแต่มุกยานะ กูเนินอย่าต่ำเต้าก้องกู แล้วก็เอารับไปนะ มันยังอย่าโยนนะ ยินกูจุดแล้วกูตุบ เดี๋ยวผมคุยเองพี่บุญแก้ว คุณต้องการอะไร ฉันต้องการคุณกลับบ้าน ต้องการผมกลับบ้าน ใช่ ถ้าไม่กลับมีปัญหาแน่ ฮะ เฮ้ย จะกลับหรือไม่กลับ แลดีแต่ 76 กันปืนนั้นนั่น 76 ปรือลาว 38 สองคนนั่น ผมยอมคุณ ห้ามเอานิ้วมาแตะต้องปืนอย่างเด็ดขาด คุณเอานิ้วมาแตะต้องปืนแม้กระทั่งนิดเดียวคุณตายแน่ แม่งจัด มันมาแลอะไรวะ เพราะคนบางคนเรื่องนี้ ว่าไปกินไปเจอข้าวมากิน มันไปหาขึ้นมา ถ้าจะได้ตายโอ้ก็อยู่ดี แม่จัด กูแม่ไก่นู่นแกบ้านมา แ มาเสิร์ฟแม่เพื่อน เนี่ยล่ะมันยังเคยเอาล่ะมัน แหมมันอยากไปตึงเนี่ยล่ะหลังโรงเนาะ พอเจอมาน่ะนั่ง อ้าว วมมาแตก ไป กลับบ้าน ทุกคนตามนายดมมา ถ้าไม่ตามมานายดมตาย มานี่ เนี่ยเปียก มึงจำไว้นะ อันตาอีอันตาดูหน้าโตกำพร้าตันวา มาปิด ตนละเลยเป็นที่พึ่งของตนละ จะพึ่งใครมันก็ไม่ได้ตายโหงกัน เฮ้ย แม่ ก็รู้บาท ก็ไปเจอข้าวไปตีหม้ออยู่ มึงแรงเกินพวกแก ฮะ มึงยองเกลือพวกแกกับกูอะ ไอ้เจ๊งนะกูแรงแล้วมึงตีกันแล้ว คนเรากว่าป้ามันเกินไป มาด้วยกันไปด้วยกันเลย อันนี้มัน ผมว่ามีปัญหาก็ว่าต้องควังกันมั้งไง ใช่ไหมเปียก โห หลับเห็นแหม กูกรานแรงกูนี่ ไอ้อันคอยแรงกับหลัง ผู้ชมแต่งตายจะเปล่าๆ คนแก่ๆ กว่าบ้าน เอ๊ะ จัดที่ก็ต้องกับเก้กายกัน เก้ไหมทองมึงอะ กูทำแล้วที่เก้ไหมทอง ดิ เก้ไหมลูก เชื่อพระวงศ์สู้เก้ไหม เก้แล้วเนี่ย ปลายหางโย นี่ นี่ ปลายหาง ปลายหางแต่เป็ดอยู่ ระวังนะ ปลายหางเก้แต่งออกคนนะ เห็ดผมว่าเปือนเหมือนเก้ มันว่าโยมันปาบน้ำมัน ปาบน้ำไม่โตมึงปาบน้ำเนี่ย บ่อยมันโย นี่ เนี่ย บ่อยมัน ปาไปปัดเป็ดตะลอยตายโหง ปาบน้ำนี่ คนเปี้ยได้เลย กูควันหัวเอาดวงเลย ตดไม่นี่ตายโหง ไอ้อันที่กูตดตุ่มแล้วที่กูตดไหว้พระอ้อมมาเลย ตดไหว้พระกันบาดหลวง แล้วยังตั้งเป้ ไม่หุงข้าวที่มาไม่วันนี้อดจานนั่นแหละ ตามผมเลยนี่คำราชาศัพท์ เพราะผมเป็นผู้ติดตามพระองค์ ถ้าสมมุติกว่าชายนอน กว่าชายนอนบรรทม กว่าชายนอนหลับบรรทมหลับ กว่าชายนอนกรน บรรทมทรงกรนนี่ ถ้ากว่าชายกรนทรงกรน โอ้ ถ้ากว่าชายกินข้าวเสวยกระยาน กว่าชายเก้มา ทรงมา กว่าชายเก้รถ ทรงรถประติหนัง กว่าชายยิงปืน ทรงประแสงปืน ถ้ากว่าชายควันดาบ ทรงปลายประยาดาบ ต่อยประแสงกับปลายประยามันอยู่แก่กันเนี่ย คนเรืองกัน เดี๋ยวถ้ากว่าชายทรงปลาคลิดแล้วต่อเดี๋ยวใช่ เดี๋ยวพอเรากูแต่งลบไปแต่นี้ ไอ้ทองแล้วบาดหลวกจริง แล้วมันเตี้ยงกันนี่ตายเนี่ย โขเปรต เกลียดตีกูแกนเมื่อนี้โป๊กก็ตาย ว่ามึงอย่าโป๊กก็ตาย ไอ้แก้วไม่ได้ผล เอาแต่ว่าลักษณะนี้โป๊กก็ตายอย่าทำเล่น ซอยปกปกตึงปอดูดตึงกำพลุดเสีย แหม นี่แหละ กูไม่ใช่แรงกลัวว่าแก้วนี่ แต่ว่าปลอนในหนังมาโยกก็ แต่ตีหัวแตกแล้วด้วยยอด เอาไปน้อย ปาไปใช้แหมมันเนี่ย แหมมันอดอยู่แต่มึงอาหารชนิดนั้นนะ กูเกลียดกัน เกลียดไอ้โต้กว่าป้าม่ำ กว่าป้าม่ำ รบกันกำ รบกันรุง ไอ้โรรบใจ ส่วนไอ้โต้นู่นกลางวันแรงเรื่องกิน กลางคืนนอนเบ้อ จริงกว่าป้าอันขึ้นว่า ควันว่าป้าก๋วยเตี๋ยว จิกป้าจุบกูปนเสียง ขึ้นว่าจื้อแรงว่านอนนอนยกขึ้นตึงจิกโบงกูแก่ตาย ซอยว่าซะในควันกูควันว่ากินเรียน กูแยมเว้นว่ายุ่มเรื่องแล้วนี่เรียนยกขึ้นแหลนบน แหลนใส่เรียนไม่แหลนตะแบตึงขี้แล้ว ป้าป้าแหลนกันแก่ตายกู แหลนโดกูแหลนขึ้นด้นมึงคิดแล้ว กว่าป้าขึ้นบนด้น แหลนขึ้นด้น แหลนขึ้นด้น โยน้อยอันโยแกเนื้อกลองวันนั้น แหลนปั๊บพอดีรถกระบี่จังมา กูลักขึ้นปราม ขึ้นขึ้น กูขึ้นปราม พอขึ้นบนด้น กูให้เบาจิก แคบจิกตัว กูแหลนนี่ก็มัน แคบจิกตัว ไอ้โต้นู่นเดี๋ยวยิก เดี๋ยวปาดเบสอยู่แล้ว กาว่ากินแมน ว่าแขบจิกตัวกูเลยนี่ มันว่าไปไหนกูเอาตังค์ไป กูให้ตังค์ไป 100 กูไม่ต้องทอนให้แขบพาไป ส่วนไอ้เต๋อนู่นเตียวแล่นเวียนรถอยู่ ไอ้รถนู่นก็ โอ้ย โอ้ย ว่างี้ปอนเหนือคลอง อย่าที่ผม กูว่าบ่าวเอาตังค์ลบมา แล้วกูแล่นเองวะ ลงแล่น อย่าผม กูแล่นไปโบ ไปแซงรถหาดใหญ่ภูเก็ต แกเอาลึก โอ้ แล้วโน่จริง แล้วโน่จริง แล้วแซงรถหาดใหญ่ภูเก็ต ตอนนั้นกูแล่นขึ้นหกล้อแล้ว อ๋อ เข้าใจแล้ว แล้วเรื่องหกกันเลย โอ้ ครูบาจริงกว่าปะ แสดงว่าแก้วก็เป็นลูกศิษย์กู ยอมรับ ในปันเพื่อโลกแกได้จ้า ต้องสาบทสาบานคืออย่างนี้ครับ วันนี้ผมจะลาพ่อโสและแม่ศรี ก่อนอื่นผมกราบทำความเคารพพ่อโสและแม่ศรีด้วยก่อน แล้วใช่แกต้องไหว้กันกันนะลูก ไหว้กันทำไร กว่าใช่นี่เป็นถึงราชโอรส ทีนี้กว่าใช่มาไหว้ เกล้ากระหม่อม ไม่เอาพ่ออย่าพูดแบบนั้น พ่อนี่คือพ่อของเรไร เรไรคือเมียของผม เพราะฉะนั้นผมก็คือลูกของพ่อ แม่ศรีคือแม่ของผม ถูกต้อง สวัสดีครับคุณพ่อคุณแม่ หวัดดีลูกเรไร วาสนามึงดีเลยลูกเออ ได้เป็นราชินี กระผมนายยอดทอง กราบทำความเคารพน้าโสและน้าศรี หวัดดี กร ว้าว ดังกรเลย ไม่รู้แขบไปไหนไอ้ทอง ไอ้เหลืองแขบอันนี้ อันวันนั้นใช่ก็แต่ว่าลูกบ่าวกูชาติอุบาทว์ แขบแก่ตายไม่แขบเรือ วันนั้นชาติเปรต ใช่ลูกมึงชาติ หน้าแตงกว่าปอมแต่โอ้ ใช่นี่แกว่าได้โกรธลูกกู ไม่โกรธเรือ พอกูเดินผ่านไปที่ร้านขายมันใต้ต้นหูกวาง ลุงทองร้อยกว่าป้าเหมือนแรมโบ้เลย แลแท้มันซิลเวสเตอร์สตาโลนเลยวะ กว่ากูโผล่หัวร้อย ลุงทองขึ้นยืนบนตุงปรองนี่ที ยัดปอมซ้อนตุงปรองขึ้นไปสามหน่วย แล้วกูขึ้นไปยืนบนตุงปรอง นับหนึ่งถึงสาม แทงขึ้นวันสามที ผมจะทำวิดีโอ กูขึ้นยืนปั๊บ หนึ่ง สอง สาม ชึก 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 ผลปรากฏนอนโรงพยาบาล 3 คืน ใช่รังต่อและยัดแหม่มอยู่บนต้นหูกวาง จากล้อกูแทงไม่ถึงก็จะรองตุงปรองกับแกหมู่บ้าน ก็เรียกว่าเบลอว่าเด็ก ซ้ำกว่าป้าซ้ำแทงกว่าปอมได้โอ้มัน ร้อยจริงกว่า กูตั้งแต่เกิดไม่เคยเห็นใครให้แกเขาแขบ ทำใจทำอะไรเขาแขบไปก็ต้องก็ ทำแบบแขบๆ ไปโรงพยาบาล ไปถึงหาหมอ พอไปถึงหาหมอ หมอให้ยามา ให้ยาเสร็จไปคลองถม ไปค่ายทหาร อันนั้นกูยอมรับว่ากูสะเพร่าจริง ใช่ มีกินยาเลย หมอเขียนไว้กินหลังอาหาร กูปราม กูหันเป็นหลังทหาร กินหลังทหาร กินหลังทหาร ว่าป้าไปจิกตามจ่าจิตอยู่ครึ่งวัน ว่าจ่าจิตเดียวตี กินยาอีก จ่าจิตน้อย จ่าจิตคลองถม นี่เคยต้องการแต่ว่าไปป้านไปมาใช้ทั้งกระบี่ไปหนังตะรานอาหารบายใจ ถือโอกาสโฆษณาไปใน VCD เลย กูจ้องกระยาเซ็นเซอร์เหล่าเอ็นดูแก ร้านอาหารบายใจ พี่บ่าวมัน อ๋อ พี่เราแหละ โยกใครเห็นไหมจ่าจิตกับกู แต่จ่าจิตกูว่าใครตื้อป่วยกายมากว่า คอยแรงเหล่า ครับ สวัสดีน้าโสน้าศรี หวัดดีนะแก้ว ครับ หวัดดีแก้วเออ ครับ Good morning lady and gentlemen ว้า มาแรงวังนี้นะ อ๋อ กูแรงได้ภาษาอังกฤษวังนี้ แรงได้ ไหน กูแรงตามสั่งได้เลย แรงตามสั่งว่าเปลือ ตามสั่งในโทรทัศน์ว่าเปลือ อร่อย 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 ตามสั่งในโทรทัศน์ ภาษาอังกฤษได้ปี้ โอ้ ได้ปี้ ถามเลย ภาษาอังกฤษ สมมุติ สวัสดี ฮัลโหล ควาย บัฟฟาโล หน้าต่าง วินโดว์ ทางไกลเล่น กองโต แรงเหี่ยวเอง ได้แต่ก็กู ถ้าสมมุติว่า ต้อง สวัสดี ฮัลโหล สีเหลือง เยลโล่ ใต้รูป เมกโกโต ดนตรี ดิสโก แต่ละวงดิสโก ดนตรี ชาโด ชัยบุรี ตังโด โอ้ ได้เป็น โอ้ ได้เป็น ตามกูเลย ถ้าสมมุติสวัสดี ทั่วไป อันนี้ ฮัลโหล ถ้าสวัสดียามเช้า Good morning อ๋อ สวัสดียามเช้า Good morning ถ้าตอนบ่าย Good afternoon ถ้าหัวค่ำ กูอำอุย ถ้าหัวรุ่งกูรางๆ นะ กูยางว่าหัวรุ่ง ถ้าคนตอกเดือแควก ถ้าขี้ปลอกปองอะเดือแควก ได้เป็นนี่ตามกูเลยที่ทำใจกับภาษาอังกฤษ ถ้าสมมติเด็กหญิงเกิน ขุดบอลโลก ขุดบอล of the world กลับรถยูเทิร์น ไม่รถเดิน โอ้ ถ้าไปรถเพื่อนเดอะพลอย หมดมันก็เดอะปิง เดอะปิง ถ้าเดอะรุ่น เดอะรุ่นก็เดอะเปรานี่กันไม่เบียร์เดอะเติม ไม่ซื้อนะ ถ้าปอปั๊มก็เดอะเซ็น เซ็นกันไม่ตั้งใจก็เดอะปริ้นเนี่ย นี่มันไม่มีอะไรพูดกันแล้วเหรอ เป็นเรื่องที่ไร้สาระทั้งนั้น บอกตังกี่หนแล้วก็ว่าอย่าเล่นเรื่องนั้น มึงไงหัวเจือมัน ได้บอกว่า ว่าอยู่ปานนี้อย่าผมจีบครูแล้วนี่ จีบครู ครูแกโรงเรียนเขาดิน ขี่รถลืมขึ้นแตน ไอ้เต้าว่าคุณครูครับ คุณครูลืมขึ้นแตน ยืมรถเด็กหยิกไป ครูว่าขอบคุณค่ะที่มาบอก ไอ้เต้าว่าไม่เป็นไร เลี้ยวกลับพลัดดังปรึง แหมของกูก็ใจขึ้นทีกว่าบ้าน ในกว่าใจบอกว่ามีเรื่องอะไรอะลูก วันนี้ผมจะลาพ่อโสภณและแม่ศรีเพื่อที่จะเดินทาง จากบ้านจันทคามแห่งนี้ไปสู่มหานครกระโจมแก้ว ไปทูลต่อเสด็จพ่อทินนุราชว่าผมมีผู้หญิงที่จะเป็นเจ้าสาวของผมแล้ว ผู้หญิงของผมผู้นี้ก็คือเรไร ต่อไปอีก 1 เดือนข้างหน้าผมจะกลับมาพร้อมด้วยขบวนรถพระที่นั่ง โอ้ เธอจะกลับมาแต่งงานครับ กว่าจะอีหลบมาแต่งงานทีนี้ครับ แล้วต่างนี้ต้องเตรียมอะไรมั่งอะลูก ก็เสื้อผ้าเครื่องแต่งกายของพ่อโสภณและแม่ศรีเท่านั้น แล้วของเจ้าสาวของเจ้าสาวผมจัดการเอง แล้วของแม่เจ้าสาวอะ ของแม่เจ้าสาวแลเลยวัดไหนยังไงเจ้ามั่ง มันเป็นแบบไหนอะ แบบที่แหนก็ยัง แบบครอบก็ยัง สวยไหมสวยเลย ก็เต็มกว่าแหล่ไม้กันแล้ว ก็เอาลบต่อไหนอะวันเผานู่นเนี่ย ไหว้ต่อแม่มึงดู รำจนตกดา เครียดนี่กูก็ทำได้ไม่สมมาอยู่แล้ว อันหน้าตาไปทองแก 81 เลย ไปเที่ยววันปีใหม่กระบี่ พอไปตึงนั่งลงเหยี่ยว ใส่เสื้อยีนกางเกงยีน ไปตึงนั่งลงเหยี่ยว ตกลบใจได้กู ได้ข้ามเข้าโรงพยาบาล หมอตึงเอ็กซเรย์แล เห็นยุกคือไม้ปลายนอก ซอยเขาเหมือน เอาดุมคอเสื้อไปใส่กับดุมกางเกง ชิงกันแล้วชิงกว่าไป แล้วกว่าจะอีไปต่อไหน ผมจะไปตอนนี้ครับ เรไร นะ เตรียมเสื้อผ้าไงกับพี่ พร้อมกันนั้นก็ไอ้เรไรหุงข้าวนะ พี่จะทำเป็นข้าวห่อเรียบร้อย น้องจัดเตรียมไปเรียบร้อยแล้ว เชิญทางนี้เถอะเรไร เดี๋ยว มึงนี่จ้างว่ามาอยู่นี่ไปรักอยู่กับเมียไอ้หนูนุ้ย ผัวมันติดร่าง ผัวมันติดร่างไม่ใช่ไม่หลุด ผัวมันติดร่างก็ว่ามันหลุด หลุดก็ไม่เตะกลัวได้กว่าบ้าน ไม่กลัวเปลือกไว้หนูนุ้ยว่าติดกันดีหลักแหวกเอ้ยก็ เหลือน้องมาตึกกันแตงกัน ขีปนาวุธจากบินลาดิน รำไม่ได้ต้องอย่างผมได้ติดร่างเลย ไม่ปลื้มกู ถือว่าติดร่างก็ไม่มีปัญหากว่า ป้ากูจองยัง กูจองออกแล้วไปยังไงกู อันกูจอง ก็รู้จักเป้ อันผู้คุมผู้กับเรือนจำ มึงอีกข้าวไม่กู ให้กูจองกว้างให้ร่าง แต่อะไรเข้าไปแล้ว ทำไมดีนะ ใหญ่ก็ยิ่งออกกัน ถอย เห็นดูกันแล้ว ถอย กูจองอีเสียเจอแล้ว จะควักเข้าไป ร้อยนะ นายหัวมันแข็งควักร่างเลย เอาอยู่ทำไรยุคนี้กว่าป้า รู้อยู่แล้วว่ายุคนี้เศรษฐกิจมันตกสะเก็ด